సినిమా అయిన మహానీయుడు మిస్టర్ బి నా మాట సూటిగా ఉంటుంది, మ్యాటర్ క్లియర్ గా ఉంటుంది. మీరు చూసిన మిస్టర్ బి ఛానల్. వెల్కమ్ టు ది సినిమా అండ్ ఫర్ షో. స్పష్టంగానే అర్థమవుతుంది మొదలైంది సందడి, మొదలు పెట్టారు గట్టిగానే అని. ఏం మొదలు పెట్టారు అంటే RRR మూవీ ప్రమోషన్స్. రీసెంట్ గానే మూవీ టీమ్ ఒక అనౌన్స్మెంట్ ఇచ్చింది. ఇప్పటి వరకు మీ టైం ఇక రెడీగా ఉండండి, మేము మిమ్మల్ని ఏ రకంగా థ్రిల్ చేస్తామో చూస్తా ఉండండి అన్నారు. చెప్పినట్టుగానే ఇంట్రెస్టింగ్ కంటెంట్ తో మూవీ ప్రమోషన్ ని స్టార్ట్ చేసింది మూవీ టీమ్ అని అర్థమవుతుంది. లేటెస్ట్ గా చూసుకుంటే దర్శక ధీరుడు SS రాజమౌళి బర్త్డే సందర్భాన్ని పురస్కరించుకుని ఒక వీడియోని బయటికి తీసుకొచ్చారు. సాధారణంగా చూసుకుంటే ఎవరిదైనా బర్త్డే విషెస్ చెప్తూ వీడియో బయటికి రావటం అంటే మా దర్శకుడు తోపు, ఆయన ఊపు వేరే లెక్క అంటూ గొప్పలు చెప్పడం కామన్ గా కనపడతా ఉంటది. కానీ ఇక్కడ ఉంది రాజమౌళి కదా, కాన్సెప్ట్ వేరుగా ఉంటది, ఆయన విజన్ వేరుగా ఉంటది. ఏది చేసినా ఇంపాక్ట్ తగ్గకూడదు, అటెన్షన్ మిస్ అవ్వకూడదు. ఆయన బర్త్డే సందర్భంగా బయటికి తీసుకొచ్చిన వీడియోలో కూడా ఆ మ్యాటర్ స్పష్టంగా కనపడింది. సూపర్ ఇంట్రెస్టింగ్ గా ఉంది అందులో కంటెంట్. రాజమౌళి బర్త్డే కాబట్టి బర్త్డే బాయ్ గురించి పొగట్టాలు లేవు, పొగట్టం కాదు. రాజమౌళితో పని అంటే ఫ్రస్ట్రేషన్ ఎలా ఉంటుందో ఓపెన్ అయిపోండి అని చెప్పారు. అలాగే ఓపెన్ అయ్యారు, భలే ఓపెన్ అయ్యారు. అసలు అందరిలోకి MM కీరవాణి గారి ఫ్రస్ట్రేషన్ వ్యవహారం మాత్రం చాలా ఇంట్రెస్టింగ్ గా అనిపించింది. ఆ వీడియోకి సంబంధించి ఆ మ్యాటరే హైలైట్ అని చెప్పుకోవచ్చు. ఆ తర్వాత యంగ్ టైగర్, జూనియర్ ఎన్టీఆర్, మెగా పవర్ స్టార్ రామ్ చరణ్ కూడా వాళ్ళ స్టైల్లో రాజమౌళి మీద ఫ్రస్ట్రేషన్ ని బయట పెట్టారు. అది కూడా ఇంట్రెస్టింగ్ గానే అనిపించింది. ఆ పైన రాజమౌళి గారి అసిస్టెంట్ డైరెక్టర్ల ఇబ్బందులు కూడా సీరియస్ గా అనిపించాయి, ఇంట్రెస్ట్ గాను అనిపించాయి, సరదాగాను అనిపించాయి, ముచ్చటగాను అనిపించాయి. మొత్తంగా అయితే ఈ వీడియో కూడా చాలా మంచి అటెన్షన్ ని క్రియేట్ చేసింది అని చెప్పొచ్చు. ఆయనతో పనిచేసే వాళ్ళు ఎంత ఫ్రస్ట్రేషన్ ని బయట పెట్టినా ఆయనతో పనిచేసే అవకాశాన్ని మాత్రం మిస్ అవ్వాలి అని ఎవరు అనుకోరు. అప్పుడు ఫ్రస్ట్రేషన్ అనిపించవచ్చు, కానీ ఫైనల్ రిజల్ట్ మాత్రం ఎవరు ఊహించని విధంగా ఉంటది. ఎందుకంటే పర్ఫెక్షన్ విషయంలో అస్సలు కాంప్రమైజ్ అవ్వరు రాజమౌళి. కాంప్రమైజ్ అవ్వరు కాబట్టే ఆయన ప్రోడక్ట్ లో బ్రహ్మాండంగా ఉంటది క్వాలిటీ. ఇంతవరకు ఒక్క ఫెయిల్యూర్ కూడా చూడలేదు ఆయన. అందుకనే ఎవరు ఏమైనా అనుకోని పని విషయంలో మాత్రం పొరపాటును కూడా నిర్లక్ష్యంగా ఉండరు రాజమౌళి. అందుకనే ఎవరు ఊహించని ఉన్నత స్థానంలో ఉన్నారు రాజమౌళి. మిగతా వాళ్ళకి రాజమౌళికి తేడా అదే, ఓపిక ఎక్కువ, పట్టుదల ఎక్కువ, పొరపాటును కూడా కాంప్రమైజ్ అవరు. చాలా మంది ఎక్కడో చోట రిలాక్స్ అయిపోతారు, డబ్బు చూసుకునో, పేరు చూసుకునో, పాపులారిటీ చూసుకునో రిలాక్స్ అయిపోతారు. ఆ పైన లేజీగా సినిమాలు తీస్తారు, ఫ్లాప్లు ఇస్తారు. ఫ్లాపులు తీసింది కాక ఏందేందో ఫిలాసఫీలు చెప్తారు, ఏందేందో వేదాంతాలు చెప్తారు. అవి కాదు అక్కడ కారణాలు. ఒక్కటే కారణం, స్ట్రాంగ్ కారణం, నిర్లక్ష్యం. కానీ రాజమౌళి అలా కాదు. ఆయన చూడని డబ్బా, కావాలనుకుంటే ఎంత డబ్బు అయినా వస్తుంది ఆయనకి. పోతే డబ్బు ముఖ్యం కాదు ఆయనకి. సినిమా అంటే ఇష్టం, సినిమా అంటే విపరీతమైన పిచ్చి, సినిమా అంటే విపరీతమైన ప్యాషన్. ఆయనకున్నంత ప్యాషన్ ఇంకెవరికి ఉండదనే చెప్పుకోవచ్చు. ఆయన తర్వాత ఇంకెవరైనా. సిచ్యువేషన్ డిమాండ్ చేస్తుంది కాబట్టి కంటిన్యూ అయిపోతున్నాను. పూరి జగన్నాథ్ గారు ఈ మధ్యన మ్యూజింగ్స్ అని పోడ్కాస్ట్ మొదలు పెట్టారు. ఇంట్రెస్టింగ్ గా ఉన్నాయి అవన్నీ. అందులో కొన్ని వీడియోలు అయితే బ్రిలియంట్ గా ఉన్నాయి, ఎక్సలెంట్ గా ఉన్నాయి, ఫెంటాస్టిక్ గా ఉన్నాయి, వండర్ఫుల్ గా ఉన్నాయి. కొన్ని వీడియోలు ఉంటాయి, ఆ వీడియోల్లో ఆయన ప్రతిపాదిస్తున్న థియరీ, చెప్తున్న ఫిలాసఫీ అంత కన్విన్సింగ్ గా అనిపించట్లా. ఆ వ్యవహారం ఎలా ఉంది అంటే ఆయన కథల్లో లాజిక్ లో మాదిరి మహా సిల్లీగా అనిపిస్తా ఉంది. ఫ్లాప్ మూవీస్ అని రీసెంట్ గా పూరి గారు ఓ వీడియో పెట్టారు. అందులో ఆయన చెప్పుకొచ్చిన వివరం ఏమిటి అంటే ప్రతి సంవత్సరం దాదాపు 200 సినిమాలు వస్తున్నాయి. అందులో మహా అయితే ఓ 10 మాత్రమే బాగా ఆడుతున్నాయి, 190 ఫ్లాప్ సినిమాలే అని. పోతే ఫ్లాప్ సినిమాలు కూడా 100 మందికి అన్నం పెడుతున్నాయి. ఫ్లాప్ సినిమా మూలం కూడా దేశానికి మేలు జరుగుతుంది. నిజం, అది కూడా ఒప్పుకోవాల్సిందే. అక్కడి వరకు ఓకేనే. కాకపోతే ఇక్కడ అర్థం కాని లాజిక్ ఏమిటి అంటే ఫ్లాప్ సినిమాలకు సంబంధించి రివ్యూలు చేసే వాళ్ళ మీద, మీడియా మీద ఎందుకు పడి ఏడుస్తారు అని. రివ్యూల మూలంగా ఒక నిర్మాత రోడ్డు మీద పట్టడం లేదు, రివ్యూల మూలంగా ఒక నిర్మాత ఇండస్ట్రీని వదిలిపెట్టి వెళ్ళిపోవటం లేదు. జనాలు సినిమాని చూడకపోవటం మూలంగానే ఏదైనా జరుగుతుంది, నిర్మాతకి నష్టం. రివ్యూల మూలంగానే జనాలు సినిమాని చూడటం లేదు అన్న వ్యవహారం వస్తే మాత్రం అది పర్ఫెక్ట్ గా కరెక్ట్ కాదు. రివ్యూలకు మించిన పవర్ఫుల్ వెపన్ ఇంకొకటి ఉంది. అది కనపడకుండా చాలా గట్టిగానే ప్రభావాన్ని చూపెడుతుంది. అదేమిటి అంటే మౌత్ టాక్. ఫస్ట్ డే ఫస్ట్ షో రివ్యూలు చేసే వాళ్లే కాదు, పబ్లిక్ కూడా చాలా మంది చూస్తారు. పైకి కనిపించేది సోషల్ మీడియాలో కామెంట్స్, వీడియోలు, రివ్యూలు మాత్రమే. కానీ బలంగా స్ప్రెడ్ అయ్యేది మాత్రం మౌత్ టాకే. దాన్ని ఎలా ఆపగలుగుతారు, దాన్ని ఎలా క్వశ్చన్ చేస్తారు? ఇప్పుడంటే సోషల్ మీడియా విస్తృతంగా ఉంది. ఫస్ట్ డే ఫస్ట్ షో నుంచే రిపోర్ట్లు, ట్వీట్లు సినిమా గురించి బయటకు వచ్చేస్తున్నాయి. పోతే ఒకప్పుడు పరిస్థితి ఇలా లేదు. అయినప్పటికీ అప్పుడు కూడా
ఫ్లాప్ సినిమాలు ఉన్నాయి, ఘోరంగా ఫ్లాప్ అయిన సినిమాలు ఉన్నాయి, నాశనం అయిపోయిన నిర్మాతలు కూడా ఉన్నారు. ఇంకా చెప్పాలి అంటే ఇప్పుడు నిర్మాతల పరిస్థితి చాలా బెటర్. థియేటర్స్ లో సినిమా ఆడకపోయినా డిజిటల్ రైట్స్ రూపంలో, శాటిలైట్ రైట్స్ రూపంలో ఎంతో కొంత ఉపశమనం ఉంటది. ఒకప్పుడు నిర్మాతలకి ఇలాంటి అడ్వాంటేజ్ లేదు. థియేటర్స్ లో సినిమా నడవలేదు అంటే ఆ నిర్మాత పని అయిపోయినట్టే. అయినా ఒక ఫ్లాప్ సినిమాని ఎందుకు ఎంకరేజ్ చేయాలి? నిర్మాత డబ్బులు పెడుతున్నాడు, 100 మందికి అన్నం పెడుతున్నాడు. బిజినెస్ చేసేవాళ్ళు ఎవరైనా సరే ఏదో ఒక ప్రయోజనం ఆశించే ఇలాంటి పనులు చేస్తారు. ఒక ఉదాహరణ చూసుకుందాం. ఓ మంచి సెంటర్ లో గట్టిగా డబ్బులు ఖర్చు పెట్టి రిచ్ అపీరెన్స్ తో ఓ రెస్టారెంట్ పెట్టాడు ఒక అతను. 100 మందికి ఎంప్లాయ్మెంట్ ఇచ్చాడు. ఎంప్లాయ్మెంట్ ఇవ్వటం అంటే 100 కుటుంబాలకి అన్నం పెట్టడమే కదా. పోతే ఆ హోటల్లో ఒక్క ఐటెం కూడా బాగాలేదు. అతను అంత ఖర్చు పెట్టి హోటల్ పెట్టాడు, ఇంతమందికి ఎంప్లాయ్మెంట్ ఇచ్చాడు అని ఐటమ్ బాగోకపోయినా వెళ్ళి తింటామా ఆ హోటల్లో? ఐటమ్స్ బాగోకపోయినా ఎందుకని అతన్ని ఉద్ధరించకూడదు? అలాగే ఇంకో పర్సన్ ఉన్నాడు, కోట్లు ఖర్చు పెట్టి ఓ ఫ్యాక్టరీ పెట్టాడు, 1000 మందికి పైగా ఎంప్లాయ్మెంట్ ఇచ్చాడు. అక్కడ ఓ ప్రోడక్ట్ తయారు చేస్తున్నాడు, హెయిర్ ఆయిల్, షాంపూనో. దాన్ని రాసుకుంటే జుట్టు ఊడిపోతుంది. రాసుకుంటామా? అతను కోట్లు ఖర్చు పెట్టాడు కదా, 1000 మందికి ఎంప్లాయ్మెంట్ ఇస్తున్నాడు కదా అని రాసుకుంటావా? ఎంత ఖర్చు పెట్టారు, ఎంత మందికి ఎంప్లాయ్మెంట్ ఇస్తున్నారు అన్నది ముఖ్యం కాదు. ఎంత బెస్ట్ గా, ఎంత బెటర్ క్వాలిటీతో ప్రోడక్ట్ ని బయటకు తీసుకొస్తున్నారు అన్నదే ముఖ్యం. పూరి జగన్నాథ్ గారు ఆ వీడియో చేసేప్పుడు ఒక విషయాన్ని పూర్తిగా మర్చిపోయారని అనిపించింది. ఒకటి, మౌత్ టాక్ గురించి అస్సలు మాట్లాడలేదు ఆయన. రెండో విషయం ఏమిటి అంటే, సినిమాని తీయటానికి నిర్మాత ఖర్చు పెడుతున్న డబ్బులకే వాల్యూనా? జనాలు ఖర్చు పెడుతున్న డబ్బుకి వాల్యూ లేదా? సినిమాని చూడటానికి వాళ్ళు స్పెండ్ చేస్తున్న టైంకి వాల్యూ లేదా? సినిమా బాగుంటే జనం ఊరుకుంటున్నారా? ఇచ్చి పడేస్తున్నారు కదా. తరాలు తరాలు కూర్చుని తిన్న తరగనంత ఆస్తిని ఇచ్చి పడేస్తున్నారు కదా ఒక్క సినిమాతోనే. వెనక ముందు ఆలోచించుకోకుండా, వెనక్కి వస్తాయని నమ్మకం లేకుండానే సినిమా మీద పిచ్చితో తీసుకొచ్చి కోట్లు ఇక్కడ ఖర్చు పెడుతున్నారు అని చెప్పారు. పోతే ఇది కరెక్ట్ స్టేట్మెంట్ అని నేనైతే ఒప్పుకోను. సంవత్సరానికి 200 సినిమాలు వస్తున్నాయి. పోతే అందులో 150 సినిమాలు తీసేవాళ్ళు ప్యాషన్ తోనూ సినిమాలు తీయట్లేదు, పిచ్చితోనూ సినిమాలు తీయడం లేదు. డబ్బులు ఎక్కువ సినిమాలు తీస్తున్న వాళ్ళు ఉన్నారు, బ్లాక్ మనీని వైట్ మనీగా చేసుకోవడం కోసం సినిమాలు తీస్తున్న వాళ్ళు ఉన్నారు. మిగిలిన 50 మందే ప్యాషన్ తో సినిమాలు తీస్తున్నారు. అందులో ఓ 10-15 సినిమాలు బాగా ఆడుతున్నాయి, హిట్లు అవుతున్నాయి, సూపర్ హిట్లు అవుతున్నాయి. ఓ 10-15 సినిమాలు యావరేజ్ గా ఆడుతున్నాయి. ఓ 10% మాత్రమే, ఓ 10 సినిమాలు మాత్రమే ఫెయిల్ అవుతున్నాయి, బాగా ఇబ్బంది పడుతున్నాయి. తెలుగు సినిమా ఇండస్ట్రీ మొదలై ఇప్పటికి 88 సంవత్సరాలు. నిజంగా సినిమాలు తీయటంతో ఎటువంటి లాభం లేకపోతే ఎప్పుడో ఇండస్ట్రీని మూసేసి ఉండేవాళ్ళు. తర్వాత మరో స్టేట్మెంట్ కూడా ఇచ్చారు పూరి జగన్నాథ్ గారు, ఫ్లాప్ సినిమాలు లేకపోతే అందరం అడుక్కు తినాలి అని. ఆ మాట నన్ను చాలా బాధ పెట్టింది. ఎందుకంటే ఫ్లాప్ అంటే ఏమిటి? పరాజయం. పరాజయం ఎందుకు వచ్చింది? ఏదో పొరపాటు జరిగితేనో, మిస్టేక్ జరిగితేనో వచ్చింది. జెన్యూన్ గా ఎఫర్ట్ పెట్టిన వాడికి ఖచ్చితంగా మిస్టేక్ ని కరెక్ట్ చేసుకునే అవకాశం తప్పకుండా దొరుకుద్ది. అలా దొరక్కపోతే చాలా మంది పెద్ద పెద్ద డైరెక్టర్స్ ఒక్క సినిమా తీసి, చాలా మంది మంచి మంచి నిర్మాతలు ఒక్క సినిమా తీసే వెనక్కి వెళ్ళిపోయి ఉండేవాళ్ళు. ఎవరైతే నిర్లక్ష్యంగా సినిమాలు తీస్తారో వాళ్ళకి ఖచ్చితంగా దెబ్బ పడుద్ది. దాన్ని ఎవరు ఆపలేరు. లేజీగా, శ్రద్ధ లేకుండా, నిర్లక్ష్యంతో సినిమాలు తీయటం మూలంగానే ఎక్కువ పర్సంటేజ్ ఆఫ్ సినిమాలు ఫెయిల్ అవుతున్నాయి. ఆ విషయాన్ని గ్రహించకుండా ప్రతి ఒక్కరూ ప్యాషన్ తోనే, పిచ్చితోనే సినిమాలు తీస్తున్నారని చెప్పడం మాత్రం కరెక్ట్ కాదు. నిజంగా ప్యాషన్ ఉన్నోడు, పిచ్చున్నోడు సినిమాని బ్రతికించడానికి చూస్తాడు. అంతేగాని అయ్యా బాబు ఎలాగో కష్టపడి ఈ సినిమాని తీశాను చూడండి దేహి అని అనడో అడగడో. ఏం మెసేజ్ ఇస్తున్నారు పూరి జగన్నాథ్ గారు? ఆయన్ని నమ్ముతున్న వాళ్ళకి, గుడ్డిగా ఆయన్ని ఫాలో అవుతున్న వాళ్ళకి ఏం మెసేజ్ ఇస్తున్నారు? ఫ్లాప్ సినిమాలు తీయమనా? అందరూ జీనియస్లే, సినిమాల్ని తీయాల్సిన అవసరం లేదు. టాక్టిక్స్ తో, స్మార్ట్నెస్ తో చాలా మంది డైరెక్టర్స్ టాప్ పొజిషన్ లో ఇప్పుడు కూడా చలామణి అవుతున్నారు తెలుగు ఫిల్మ్ ఇండస్ట్రీలో. అప్పటికి సరైన టాలెంట్ లేకపోయినా మార్కెటింగ్ మాయలతో, జనాల వీక్నెస్ మీద ఫోకస్ చేస్తూ సినిమాలు తీస్తూ క్యాష్ చేసుకుంటున్న వాళ్ళు చాలా మందే ఉన్నారు. అలాంటి వాళ్ళని బాగానే ఉద్ధరిస్తున్నారు. ఇంకా ఫ్లాప్ సినిమాలని కూడా ఎక్కడ ఉద్ధరించాలి, ఎలా ఉద్ధరించాలి, పూరి జగన్నాథ్ గారే క్లారిటీ ఇవ్వాలి. ఇది ఇక్కడికి. మరో వీడియోతో మళ్ళీ కలుస్తాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ తో షేర్ చేసుకోండి, మీ అభిప్రాయాన్ని కామెంట్ చేయండి, ఈ ఛానల్ ని సబ్స్క్రైబ్ చేయండి. నేను మిస్టర్ బి. కీప్ వాచింగ్ మిస్టర్ బి ఛానల్. థ్యాంక్ యూ.